올해의 마지막 날인 오늘 제주지방은 육상에 강풍주의보가 내려진 가운데 강한 바람이 불고 있습니다. 바람이 강하게 불면서 새해 첫날인 내일은 아침 최저기온이 4도에서 6도로 오늘보다 4도에서 5도가량 떨어지겠지만 낮 최고기온은 11도에서 12도로 오늘과 비슷하겠습니다. 내일은 낮 동안 1mm 안팎의 빗방울이 떨어지는 곳이 있겠고 새해 첫 출근일인 모레는 대체로 흐리겠다고 기상청은 예보했습니다. 해상에는 제주도 남부 앞바다를 제외한 전 해상에 풍랑주의보가 발효 중입니다.